ngày điều ấm hi yêu娘仲要人兼生沙的喂，靚仔，叫咩一齊驗照嘛？唔得啊，行咗見工啊！放工過來啦！放開工進屋下曬木啊！唉，做工曬木冇前途誒！唔會啦！嗱 ，blend whisky 飲二間，拍餅糊餅飲二餐，再加多2隻靚妹俾你啦！一隻200蚊入面，一隻泰馬 Angelababy， 再加多條香港 Suki， 嚟未樣 ？OK， 好腳到，馬上到啊！呀計，真番薯。這個妹，你個男人本事係得女人叻呢？有本事你先講啊！男人做愛，女人做內；男人賺錢，女人花錢；男人睇房，女人看信；男人識哭，女人識布；男人愛命，女人愛靚；男人通宵，女人通宵；男人好食，女人好情；男人吃屎，女人吃愛；男人顧家，女人顧愛家；男人閃花花，女人閃毛牙；男人閃條線，女人去大尖；男人2條線，女人閃1條；男人要1條，女人冇計條。呸！你真煩死了！嗱，靚仔，聽日出隻謎語俾你猜下。好啊。鬆杯肉，下杯唔肉，下杯肉，鬆杯超肉，鬆杯送，下杯通。而講你做乜雞？還要做乜雞？梗係做愛雕啦。靚仔，你閃茶，挨喺講雕魚。哦，還以為係雕蟹。當然每隻男人都希望自己嘅老婆生到靚，要3計年醫，很勤儉持家，做得一手好菜。但你冇辦法，法律規定你只可以娶一隻老婆。老話要講，小尖冇2條尖，甘蔗也冇2條甜。然後女人希望生到靚，佢就唔落廚房；落廚房嘅呢，佢就唔溫柔；溫柔嘅呢，冇主見；有主見嘅呢，冇女人妹；有女人妹嘅呢，愛亂花錢；愛亂花錢嘅呢，你就唔時尚；而時尚嘅呢，你唔放閃；放閃嘅呢，要生到看唔得。所以講，佢要乜嘅可憐，攝錢攝妹，樣樣都精通呢？ngày điều ấm hi yêu